မင်္ဂလာပါရှင်။ရွှေကြလေး channel ကနေပြီးတော့ပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါတယ်။ဒီနေ့မှာပရိသတ်များအတွက်တင်ဆက်ပေးမှာကတော့စာရေးသူတရိဇက်ကအေးတာထိုင်အင်ဘလူးနဲ့ဂုံဘီလာပရပိုင်းဆိုတဲ့ဇလန်လေးရဲ့အပိုင်း1ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်။အပိုင်း1ကိုနားမစင်ခင်မှာတော့ကျမတို့ရဲ့ channel လေးကို like and subscribe လေးလုပ်ပြီးတော့ဒီနောက် notification လေးကိုနှိပ်သွားပေးဖို့တောင်းဆိုပါတယ်ရှင်။အင်ဘလူးနဲ့ဂုံဘီလာပရပိုင်းအပိုင်း1ရှင်းနေပေါင်းမြောင်များစွာတဲ့ကပေါ်ထွန်းခဲ့တဲ့ပညာရက်တွေထဲမှာဝိဇ္ဇာပညာရက်ဟာလည်းတပါးပါဝင်ဖြစ်ခဲ့ပြီးဝိဇ္ဇာပညာလို့အမည်ပေးထားတဲ့အဲ့ဒီပညာရက်ဟာအတုံးပြုတ်သူအတုံးပြုတ်နိုင်သူတို့အတွေ့လူရဆန္ဒပြီးမြောက်စေတဲ့ပညာရက်လည်းဖြစ်တယ်။ရှေးကတည်းကထွက်ရက်လန်ကြွားမြန်ခဲ့ကြတဲ့လူဘက်ကိုယဟန်ဘက်ကိုအစားရှိသူတို့မှဝိဇ္ဇာပညာရက်ကိုအတုံးပြုတ်ပြီးအလိုရှိရာထွက်ရက်လန်ကိုကြွားမြန်ခဲ့ကြခြင်းဖြစ်ပြီးဝိဇ္ဇာပညာရက်လို့ရှိဘူးရရေးသားရပေမဲ့လေအဲ့ဒီပညာရက်မှာများစွာကျင့်ဝင်လာတယ်။များပြားလာတဲ့နီးလန့်တွေတွေလည်းရှိခဲ့ကြပြီ။ထွေရပဝိဇ္ဇာလန်မှာနေရဒေသအသီးသီးတိုင်းပြည်အသီးသီးတို့မှထွေရပပုဂ္ဂိုလ်တွေပါဝင်ပြီးမဲ့လေများသောအားဖြင့်တော့ဗုဒ္ဓဘာသာထွန်းကားတဲ့အရှေ့တိုင်းနိုင်ငံတွေမှသာများတယ်။ထွေရပပုဂ္ဂိုလ်တွေရဲ့အမည်စင်းတွေကိုလေးလာကြည့်တော့မြန်မာနိုင်ငံမှာပင်အများဆုံးပါဝင်နေရကိုတွေ့ရမှာဖြစ်ပြီ။မြန်မာနိုင်ငံဟာဗုဒ္ဓဘာသာထွန်းကားတဲ့နိုင်ငံဖြစ်ုံသာမကဘာသာရေးနဲ့ကျင့်ကြံအားထုတ်မှုအစွမ်းကိုပြုလုပ်နိုင်တဲ့တိုင်းပြည်ဖြစ်ရာထူးချွန်တဲ့ဆရာတော်ကြီးများနဲ့ထွက်ရလန်ကြွမြန်ကြတဲ့လူပုဂ္ဂိုလ်ယဟန်ပုဂ္ဂိုလ်တို့မြောက်များစွာပေါ်ထွက်ခဲ့ကြပြီယဟန်ပုဂ္ဂိုလ်တွေထဲမှာလေဒီဆရာတော်ကြီးမိုးကုတ်ဆရာတော်ကြီးမဟာစီဆရာတော်ကြီးစွန်လွန်ဆရာတော်ကြီးမဟာကန္တာယုံဆရာတော်ကြီးမင်းကုန်းဆရာတော်ကြီးအစရှိတဲ့ပရိယပฏิဘတ်သာသနာတော်အတွက်စွန်းစွန်းတမန်ကျူးစားဆောင်ရွက်တော်မူကြတဲ့ဆရာတော်ကြီးအစာရှိသူတို့မှဗုဒ္ဓဘာသာထွန်းကားတဲ့မြန်မာနိုင်ငံမှာပင်ပေါ်ထွန်းခဲ့ကြပြီးထွေရပပုဂ္ဂိုလ်တွေထဲမှာထင်ရှားကျော်ကြားလာတဲ့ရကန်းစင်တော်ဆရာတော်ဘားမဲဆရာတော်ရှင်မထီရှင်အစ္ဆကောနာဓမ္မစီတီဘိုးဘိုးအောင်ဘိုးမိကောင်အစာရှိတဲ့ထွေရပပုဂ္ဂိုလ်တွေကိုမြန်မာနိုင်ငံမှသာမကပဲကမ္ဘာအရရမှပင်သိကြလေအဲဒီပုဂ္ဂိုလ်တွေအကြောင်းကိုလည်းရှုထောင့်မျိုးမျိုးမှာရေးသားတင်ပြခဲ့ကြပြီကျွန်တော်အနေနဲ့လည်းအဲဒီပုံကိုယ်ကြီးအကြောင်းကိုများစွာစိတ်ဝင်စားမိပါတယ်ကိုယ်တိုင်ကြင်ကြံအားထုတ်မှုမပြုနိုင်သေးပေမဲ့လက်တွေပြုလုပ်နိုင်တာကြောင့်ပေါင်းမြောက်သွားကြတဲ့ပုံကိုယ်ကြီးအကြောင်းကိုရှာဖွေလေ့လာမိပါတယ်ပြည်မျိုးဝေပုလာရာမကျောင်းတိုင်းမှာဆရာတော်ကြီးဗဒ္ဒန္တဝေပုလာရေးသားပြုစုတဲ့ဝိဇ္ဇာဒရပကတိကျမ်းမှာအကျက်လက်တွေကိုကိုးကားပြီးဖော်ပြပေးရမယ်ဆိုရင်လောကသုံးပါးတို့မှာကြုံကြိုက်နေကြကုန်တဲ့သတ္တဝါအပေါင်းတို့မှာဖြစ်ထွန်းလျက်ရှိကြကုန်တဲ့ကမ္ဘာလူသားအလုံးတို့ဟာဗုဒ္ဓဘာသာသာသနာတော်ကြီးနေတစုလတပါထွန်းလင်းတောက်ပါတာနဲ့အလွန်ကြုံကြိုက်ခဲ့လာတယ်။အရာတော်လှတဲ့လူဘဝကိုရရှိလာခဲ့ခြင်းလေဒါကြောင့်ဗုဒ္ဓမြတ်စွာဘုရားရှင်ရဲ့သာသနာတော်နဲ့လေကြုံကြိုက်လာခဲ့တာကဒါကြောင့်အဲဒီလိုတော့အကြောင်းအရာတွေနဲ့ကြုံဆုံခဲ့ရတဲ့ကမ္ဘာသူကမ္ဘာသားသတ္တဝါအများတို့ဟာငားပြတော့ဗလားငါဝါသောအိန္ဒြေငါမျိုးသောတီလာနှင့်လျော်ညီစွာမပြည့်ကြတာကြောင့်တည်ရှိနေသည်။သောဇီဝိတွင်တာတို့မှတမထဝိပဿနာဘာဝနာအချက်နှင့်မပြည့်ကူပြောင်းတစ်ချောင်းတစ်ပုံဖြစ်တဲ့လောကီဘက်ပညာအပေါင်းတို့ကိုကောင်းစွာမှတ်သားသင်ပေး၏။အင်းသောအင်းလာစမအခံစမအုပ်စမအဖွဲ့ဓာတ်အနီတခံဓာတ်ပြန်ဓာတ်လန်ဓာတ်ခံဓာတ်အုပ်ဓာတ်အချုံနှင့်ဓာတ်အမှန်မညို့ဓာတ်ဖိုးတန်တို့ကိုမျိုးမမှန်မရောက်တာကြောင့်ချက်ပြုတ်လောက်ကအေးအိုင်မန်တရားပတမန်အတက်တွေနဲ့ကြံစစီမံစီရင်ဆောင်ရွက်ကြတဲ့ရှိသောဇာတိဇယဗျာတိမရဏတို့ကိုအတိတခါရဲမညီမခါ၍ကံစိတ်ဥတုအဟာရလေးပြသောအကြောင်းတရားတို့မှာဥတုဇကိုအစပယ်ပြီးလေးပြသောအကြောင်းတရားတို့ကိုသာရညီမြစွာတည်စေရတယ်။ကဘာတည်၍ရှိသောအတက်ဖြင့်ထွက်ရလန်းကြောင်မြန်းချကုန်တဲ့ဝိဇ္ဇာထွက်စဉ်ကိုဖော်ပြပါမည်။ကောက်ကတံမြတ်စွာဘုရားရှင်ရဲ့သာသနာတော်အတွင်းမှာလက်ကောင်းသာသနာပမှာလက်ကောင်းလက်ကောင်းကောက်ကတဲ့မြတ်စွာဘုရားလက်ထက်တော်မှာထေရှားစွာဖြစ်ကြကုန်သောစေပါသောတိဋ္ဌိဝိဇ္ဇာမဟိတ္တိတကုနှင့်ထွေရလန်းကိုကြွမြန်းကုန်ကြကုန်သောဝိဇ္ဇာတို့အပေါင်း၈000ရှိကြလေကုန်နေကောနာကောမြတ်စွာဘုရားရှင်ရဲ့သာသနာတော်အတွင်းမှာလက်ကောင်းသာသနာပကာလမှာလက်ကောင်းလက်ကောင်းကောနာကောမြတ်စွာဘုရားလက်ထက်တော်ခါမှာထေရှားစွာဖြစ်ကြကုန်တဲ့စေပါသောတိဋ္ဌိဝိဇ္ဇာမဟိတ္တိတကုနဲ့ထွက်ရလန်းကိုကြွမြန်းချကုန်တဲ့ဝိဇ္ဇာတို့အပေါင်း၈000ရှိကြကုန်လေ
แล้วก็ตัวมีสัตว์พยาศีนั่นแหละเด็กค่ะมาเทียนช้าจะพิจารณาดูเสบ้าตัวเต็มที่ชาวบ้านตัววิจารณ์วิจารณ์ไม่ดีเต็มที่เด็กคนนี้ทุกอย่างแล้วก็จะมีจักรงดูวิจารณ์ดูบางเสียงสีจารีคนนี้ก็จะมีสัตว์พยาศีตัดหน้ารถจีมาแล้วก็ตัดหน้าปากกาลารุมาแล้วก็แล้วก็จะมีสัตว์พยาศีนั่นแหละเด็กค่ะก็เทียนช้าจะพิจารณาดูเสบ้าตัวเต็มที่ชาวบ้านตัววิจารณ์ วิจารณ์ไม่ให้ที่เต็มที่เด็กคนนี้ทุกอย่างแล้วตัวจอมยันจักรงดูวิจารณ์ดูบางเสียงสีจารีคนนี้น้าวิ่งหนอมูเล่แดนดูอริมีเดียมีสัตว์พยาเย่ตัดหน้ารถอับปะกาลมาแล้วก็ตัดหน้ารถอัดเวงกาลมาแล้วก็แล้วก็วิ่งหนอมูเล่แดนดูอริมีเดียมีสัตว์พยาเล็ดเดอมาเทียนช้าพี่กงเล่แดนดูเสบ้าตัวเต็มที่วิจารณ์ไม่ให้ที่เนี่ยชาวบ้านตัววิจารณ์เนี่ยโนเป้ทุกอย่างแล้วจอมยันจักรงเม แล้วก็อยากวิจารณ์ดูบ้างต้องได้หน้าตาชี้จากคนนี้ถ้าจะอีเบต้ากับบ้ามาพยายามหาสูบบางบีกางมือสว่าทุกอย่างแล้วจอมยันจากคนนี้แล้วก็อยากวิจารณ์ดูบ้างเช่าเต็งลีตังโตวิจารณ์ดูมีทุกอย่างมาเพื่อเด้งแล้วก็เช่าเต็งลีตังโตแล้วก็อยากวิจารณ์ดูบ้างดูฮะเอากูก็จะมาเมียสว่าพยายามเสียตัดหน้ารถอัดเวทเทมอมาเปียเสียนเสียเพียทุกอย่างแล้วจอมยันรับมือจามีวิจารณ์ดูอันมีชี้จากเลยก็ได้ เป็นยาชีกวีดูฮะปกป้าวิธีหาจอมาสู้ดีแกบีกาติกระเรตได้มาเพื่อเดตู้ดีสาตระมีเอปงน้ำอยู่มาเพื่อเดเพื่อท้าวิจาบ้าฮะเทียนช้าสว่าทุเรศแล้วตัวจอมยันจับไปเลยป้าวิจารีเนอแท้ทุเรศเปล่าเสียรอดชีวิตกูพอบยาไปดูเลยชาซากะฮีตั้งยังฮาโลไปพงแหมยายกันนายยึดแต่เชยยันแซนุเพียเปียวเมียงเผยมือลูบังสุเลยจะดูตรงนี้ขานีเช่นเช่นตึ้งยันยันเน เนี่ยเต็มแน่นอนเอออมก็ชุดทุกตัวปกุเรก็กระโดดจากที่พิลูเอเซนได้พบยาวดีชาซาจูฮูนักบุญเนี่ยปีโดมยานายแต่ตายอยู่ปกกลาซาเลวตัวปกุจ่อเอเชียมยาจีอปังนัวละกังเสียดังกงตัวเสียรอดตะเคียนเอเชียมยาจีอปังนัวละกังแต่เสียเสียตัวเจ็บปัญญาจีรุกุละกังเสียบาตัวเต็มที่จีรุกุละกังเสียวตัวมูจาปีกงตัว เสียรอดตะเคียนเจสุเชียมยาอปังดูฮาละกังละกังเสียรอดตะเคียนเจสุเชียมจีมยาอปังดูเย่จะเป็นอะไรเชื่อมาทีเชื่ออิสระก่อนหน้าจะมาเสียดีผู้มีกังผู้ผู้อังยติเสียงเชื่อกูรู้อุตมะสารีอาซาชีจากงดจะเป็นจริงเหรออปังดูฮาละกังหรือวิจารณ์นวิจารณ์เอ็นวิจารณ์กาตาวิจารณ์แมนแดนวิจารณ์แดนวิจารณ์เพียดาวิจารณ์สมาวิจารณ์แกนดาอีวิจารณ์มหาแกนดาอีวิจารณ์ ไม่ให้ดีวิจารณ์แล้วก็วิจารณ์แล้วก็เดียววิจารณ์อริยาวิจารณ์จะมาเสียดีไหมตีลาจังไหมแม่ดูเต็งขยะซาเหยียดเสียรอแม่เด็ดเสียรอเขวี้ยดังเสียรอวีเต็งจังเสียรอเมียงจังเสียรอจังพีลาเสียรอจังลีลงลีเต็ดเสียรอชินอริหังกุโรบาเมเสียรอเซนชีกุโรชาชีกุโรนาชีกุโรอัตุเดียกุโรช่างกุโรจ้ากุโร เอ็นจ้าตะกาเสียยติก็วิ่งได้ยติได้บาสกุเชียยติแต่ได้บางเพื่อนเสียยติวันนั้นลิงการาเสียยติมโนมียาเต็มที่เชียชีมีอบาร์เจ้ามีตะเคียนเป็นแม่ผู้บ้าผู้รอผู้มีกาเสียจีอุขาอุเยตุเสียผิวเสียเนยเสียจีอุเนเทอุเชลัยพอดีเป็นเสียลัยพอดีเป็นเสียสายอังดามุเสียเท อุโมเสสียเวจีและสาชีจากงเนวิจารุอเมมิรุหะละกังพอดีตัดโตซาอริมิตยาพยาอัลลังโดเนเมนจียาละกังอบาตาสริโยซาเสบาโตเตติจิโรโกปิซีอเมติเพลุมิงลาเชอาเตติเชอาสยากงเชกันเซนจางเนอุอบาตาจะซาเรงาเวกันเจสุเชนเซียโรอุอบาตาหะละกังปุบาจางรุอเมเชทานิเชมาแต่เดนต้องนิทานดวงมูบิโร อูอาเดย์ซาลูอเมโรชิบีเร่ปุบบาร์โรเซียโรพิอาจิอาละกังเอกูพิสุกเป็นกาลามาอาจจะนอกดูโกแม่มาเมซาวตียาเกาโนเน่แต่แม่ท้าวิปัตนาพิอาพิอาโตเจนเจนอาทบโบนีเนตียาพิอาพิอารุโกตัวเต็งสมมาอวาระปีรอมูเบโตจูดียาเชกันเซนดาเอซาเตียอูโอเกนดาเซียโรพิอาจิอาละกังไอหลุดตุยามาพิบีเอริเชเลดิมาเวซารุเน่ปัตเตเตเชเลดิโจตาพิเด ที่เจ้าหยาริโกสาเพตุริกามีสวาสิเวนซาจาบีจะโนอันนี้เนี่ยอริเจ้าหยาริโกสิเวนซาราจังเพื่อกูทวีเนี่ยเปตเตเตเจ้าหยาริโกและมีแต่มีลีลาบี
Wei Du Zalan Thapwe Hida Ke Baare. Na Wen Ka Shwe Se Naga Tathang Gu E Su Pi A Gan Go Tathang. A Dren Di Ba Sakhan Ma Piao Gwen Ni Ye Wei Sa Do Tha Ni Along Pi. Saburi Shwe Se Ma Da Long Ji Wa Da Long Ji A Sa Shi Ye Wei Du Shwe Re Phe Ja Re. Chano Ani Ne Eri Chang Ya Re Go Ye Ta Ya Ma Nya Zwa Se Wen Sa Mo Shi Re. Nele Eita Bwa Ne Lekang Pa Guri Ye Mula Ni Ya Re Yau De Thi Toa Yau Li La Ke. Aba Aminga, Aba Bubu A, Shagan Sena Siaroji, Sare Pukuri, Niarigo, Toya Lilaga, Ashenkaro, Samba Shiri Hidage, Aguna Baimaro, Eri Samba Achaladrigo, Achekanga, Vetu Shiri, Piane Hidage, Jemi, Tano Anine, Pukurumia Jango Hidayama, Achalem Pisa Murine, Choyinja Achushime, Pippi Mele, Tamai Meta Hidalu, Pisumam Hodaja, Tanago, Nale Quello Pisi Lubari, Ato Padi Rigo, We do the bomb unit yidara jang. Sa pet du a yue let dan sa mhi be peshu gwen ya jari. Eri a jang yari go di gwen yari. Lila gwen ya jari. Eri lu su yin. Jano anine joza dimbya ya jo nabi lu su jie mari. We do shi yidara pendi ya mali. Mula shi tabi da a jang yago a chi khen tabi. Da cha du da ya da. Sari a jang yari ne da sa simbi yidara yara pita jang. Da cho ni yari bo nire a jang yari go chan labi. Lu nire ni yari ma. Dacha, tuta yata a chong yari ne, piezwe hita yari, eri kamabi, witu inga yane ninyobi, sa petule leke peshu jama pjede. Ameno jano anine, bogo tumia a chongo hita yama, siwin samu shie, eri a chong rigo tigwin shara chongle, si tema tinyo li samu pjami, jano di delu, sa petule tija vazi, jano tinyo li za delu, sa petule tinyo li za gwin yaja vazi sue sirinane, Di witu shi rigu, yida ke jen pija, jodin penja lu baari. Agu jano yida re buku tu garo, weiza lo ga ma mati du mishi di lao tien sha gare, bhaame siaro di jang me pshade. Bhaame siaro jang gu yida ya ma, ato ba di pungtadeh miuzong yima ma hope, witu ani ta ta, tu ta ya ta ri ne tasa senbi, pungpo yida ma pshade. Jano ni ne, nele e da bwane shi ni zinga, nima bi niya di da ne niya ato miya gu shao gare, Siyarori, Lupoguri, Niyadu Adon Miyako Shaukhe Dweke Yari, Eilu Dweyareka Adon Miyama, Pame Siyaroji Nye Tessayne Ajang Yariko Tigwin Yage. Henda Rilu Luti Miyare, Pagu Miyune Dwaima Niyare, Paya Petro Siriri, Piyagwenhe Niyahawni, Tangtonglo, Tadanabiyu Nemima Apu Den, Mayengong Naga Nanguma, Kaliwa Apu Siyaro Sare Ajang Riko, Lilareka Adon Miyama, Bhaame Siyaroji ne pete ni raago li la dwi shi yaari. Ta jang Bhaame Siyaroji ne pete te, ade itama in jang ni gu piyan le shakwe bi, li la re ka pi zong zang me dwi yaaro bi. Nyaadwa api, tama in me te ne pete bi, mugwe mi miu dwi yaari. Da garo atu se no ba. Aba bubu aang, aba bumi gang saare pukuri jang, shi ta piya ya ma le, te jang ta gara, te yuwa te po sen su te lu, sa o miya li li, a jang ya kwe le ni raago dwi yaari. Tawi me le, sa yi tu diyao ni ne, Andi sa tong to cha le chong yari, cha le dwi ko ka, ak ba chong yari ko hi ta ke jen pya deng. Chano yi du le chong yari ko ma ye mi, pa me siaro di chong ne, le gao ne pete ke le lu po gu, shi hana po gu lu chong gu, witu tepe hi ta po bia pi ba me. Pa me siaro di ne pete bi hi ta ke le, ma dan do mi miya dwi yari, tawi me le, pi zong di cha le ma dan mi lo ma ho ba di, le gao no ne chong dwi yari chong ni ta pya jari, eri ni du sa bi, Nima bhi ma tinsha jo ja gare, Pogo dwi jangko shi ta meten timbya ya ma, Rue ma mu miya zwari shi jare. Epa bubu aane, epa bumi ka a jangko shi ta ja ya ma bhi, Mugwe mi miu dwi yare, Eilu rue ma ya jin jang ma na miu shi nai bhi. Dacha ka, dacha inga ari pogo ye piu mu ne loo ye dwi gu, Ali ga yu ma ta ja ra jang, Meten me ya ne shi ta ta jin miu ma shi ja jin pshade. Now dacha ka, Weza go weza me mati bhe, Do you do yaw lu tpo ta ja ra jang, ma ta ma ta ja jay mi? Da cha ma ji ba ni, aba bu mi ga tuye le ma twa ki, ane ne shi ya gu le le twa ni si ga, shi miu li ba wi da chu ga du yu lu bi ten ja re. Du biu le sa ga ri ya ti bi gu le naam le nai jang, wei sa pi tu yao shi pi tu re ma, sa ga biu su ya ma li wa te ti bi miu ne ta biu li shi ja re. Shi niang bi miya bi ta ti lu sa me. Eri sa ga miu gu naam le le ka, du yu sa ga lu bi ten ja ro re. Chano apa aming gao jang yi ta bu, leka mwi pwaya sa di si mien yuwa gu twa ge baare. Thangguwa gu se tonggu ni wong jen lao ka, lemma pwak di ra jang ta u yuwa ma chi jen twa ge yaare.
เสียงเมียอยากเช่าโต๊ะอาบ้านในไทยตัวแกเองกูเกิดแกได้ที่หน้าตาคาเพียซาลาเรโกตุยยาผู้เรียนอาบ้าเย่ตัวตาหน้าเมย์โต๊ะตัวนี้เป็นตัวใหญ่แล้วอยู่อาเช่าบีจะนอนที่ดูเรื่องเจ้าหนี้กูมีเมียเนี่ยค่ะจะนี่ยาเล่จะถ่ายเนี่ยมาโร่พี่สงสารไม่ดีแกอาบีฮูรงอาโร่ตัวกูไว้จ่าเดียวโร่ประตูมาไม่ถึงแกจ้าวเสียงมันเนี่ยดูรูหลังจะชกกันเทนี่แกจ้าละไอ้จงอาโร่พามาไม่แต่ตามไม่ใช่แกจ้าวไอ้ดูไอ้ชูกันได้พี่อ
go. Tesanzi tekuzi kautin kautulu lai subi. Sangmashi tepo shita kenaini. Nakata yamzi megazema. Shi nyambi mnapi tatilu sangmesure akense sangmashi pikebari. Two dubi, a babuwa, jango shita bo. Shi yangno paya pawunzene tesine shwari. Dubaguri ne drizom himye kebi me. Dijare metamuro mashi kebi. Dika lagone petebi hita tare sao sate domyago. Shapi lila he kama. Mugabang yamya sarago, trishi yabi, the two madama, shiyang no pia jang siara tama, pinyatin elushi, the two ga, zido ya jama, pinyatin be, very siara tama, jibra by madayanid popyari, the two madama ro, sagaima, pura uwaidone, jangi betting it in pietelu, triabiani, she visiro. The mind madasuro, goody migere at jang yalim, hodaja, she got meta tagere at jang yarego, agu ata pubi, hida tayaraja, Rema Mutasuro, she made up your day. Gule, Pipim Yam Machinai. She got yigger three, she get a town yarigo. Cho Yimu, Rema Mune, and Yimatu Murigo. We may be also tend to be a dragaro, she is already that pibi. Any town is she need a bingam hotata, said Yibule Matema. Tano Yidule at Tanga, Pame Sarojine, better day at Tami. Any tango she that will say go she laro. Lagoni better day south southern rigo, Susan shall be petty a car. Sozoga popia getalu, Takuna de go, Madunida a town yari go that triari, Tanoli laje, Saudima. Tando and the sele gune, the dento lama, Peter Gado, Pianbai, Pony Dima, Tawide, Pame Waza, Amishie, Mahatiti, Tayendi, Patamadre, Tudiadre, Taniashi, Nagune, Tainti Mima, the Densa Dima, Tawigere, Pame Siaro, Letrije, Sianu, Pame, Patamo, Letri, Sienze, Patuta. Oga me meta he that hare, pame siarone, Kalima apu siaro sao, tatama miak jo ao senta, siaro shinwa yama pimo that he that pusure, petise goodi mete, deity meheti, menta waza, twelen, jansao lidre, sadi rubie, jane megazinima, sayidru he that a pame siarone petate, samba metamia be pipidore, elu lila jieka, tekune de coup, metuni de teletro miago triare, Pame Siaroji, with the Garegobe, Taniyama, the Gare, she said, Ligunilu, she did. Taniyama Taro, Goya, don't say, don't go near Lupo Yatare. Eri the Garin the Guia Quata Jama, Lisa Gune, she did. Pame Siaroji, Ima Yaude Kunima, Goya, Nazan, Halu Pop Yatare. Tasui, Nasan, and Nishema, Ima Yaudala. Tamamaho, Quanaset and Nishema, Yaudala, Matina, I know. Eri te, the Gare Guia Quanaset, Nekunima, Pianudo Murelu Pop Yataro. ต้องเสียกูเนี่ยใช่ไหมพี่นนท์มูราล่ะทำไมมโหเชื่อเสียชินเนี่ยช่วยยังมาพี่นนท์มูรีเดล่ะไอ้ลูกเส้นสายยันตาชีบีโรยชีบีสิโรจะนอนยืดเลยจังยามาทำไมแม่แต่มโหไปตู้ได้ยาตาพี่ตาจ้าไอ้ลูกจังเลยกูทำไมตู้เดินน่ะไม่รู้ดูรอไปมีมีฮิลูเดสจังกูตาเสลี่ยชีตาพี่รอไหมถ้าพี่ไม่เลยแม่ดูนี่เดอจันน่ะเจ้ากูรอกูบ้านอยู่สานเดตาชีตาบ้าไหมพามีเสียรอหลังเรียงไม่พอยาตีตามา ตันนี่ยามาชามันยาได้มาพิจารุพบยาทวีตันนี่ยามารักษาบีเนพิจารุตัวใหญ่ป้าเมย์เสียรอยปงเมื่อแสดงกุจีตามเมย์ยังทำงานไม่จบเองเดียยกอีโตเนอตุนแสดงตัวจ้าชามันยาได้มาไม่พอละเทเองเดียเนี่ยดีเสด็จรักษาบีเนมาพามีนักกาปุยพินันเนลูชูซามีเจนอลีลาเพชูเกเรสาวมีอาสารุมาป้าเมย์เสียรอยเนตเตสัยเนจังยาริโกทุนอุกิตาบามีเนี่ยวันนี้เอ็ดเรม่า จริงๆเสร็จแล้วทวีปเบาแล้วสิไล่จราจรทวีปเบาตัวจราเสียรอดีมีอาสาชีจารีไอ้ที่มาบาลีบาอามีเน่เทียนช้าจราเสียรอดีบาชีเกจารีเจ้าบาเมียเสียรอเน่บาเมียเสียรอโตบาตโมเสียรอลีบาตโมซาเร่เสียรอดีบาเป็นพี่ดิไอ้ลูกเอ็งว่าเข้ามาทวีปเบาเสียรอดีบาปอดทนเกจ้าเป็นเมลีบาเมียเสียรอจะบ้ามาเลยบี จะเสียรอต้องมาเรียกอาจารย์หนึ่งก็รอแต่ส่วนที่สามยาเป็นไม่ตัวยาเราไปได้ไม่พบยาเกี่ยวกับอะไรบีพามีเสียรอในประเทศอาจารย์หนึ่งก็รอ
အင်းဝါခေမှာမပြောင်းလို့မီအချိန်နဲ့ပြောင်းလို့တော့မဟုတ်ဘူးနောက်ပိုင်းမှာပါကိုကြီးစောင်းရှောက်ပေးထားသေးကိုကိုကြီးစောင်းရှောက်ပေးခဲ့ခြင်းတွေကြောင့်အခုတိုင်လူတီများနေခြင်းပဲဖြစ်တယ်။အင်းဝါနိုင်ငံတော်ကြီးနေလိုလာလိုထုံးလေးနဲ့အချိန်ကာလမှာထွက်ရက်ပေါက်သွားကြတဲ့လူပုဂ္ဂိုလ်ရဟန်းပုဂ္ဂိုလ်များရှိကြတဲ့အနေနဲ့ပါဠိဘာသာရင်းဝင်ဗာမေဆရာတော်လေတပါးပါဝင်ဖြစ်ပြီးဗာမေဆ
င်းမှာဖွားမြင်ခဲ့တယ်။ငယ်စဉ်အခါကပင်တခြားကလေးတငယ်တွေနဲ့မတူဘဲအနေအထိုင်အပြောအဆိုတမှုထူကြတယ်။တခြားကလေးတွေလိုစော့ကစားခြင်းမပြုဘဲတယောက်တည်းနေထိုင်ကမြေပေါ်မှာတုတ်တဲ့ချောင်းနဲ့အင်းချမ်းနဲ့တူတဲ့အရာတွေကိုရေးဆွဲနေလေရှိတယ်။ငယ်ရွယ်စဉ်ကပင်လူဘဝနဲ့မနေလိုဘဲကိုရင်ဘဝနဲ့နေလိုကြောင်းမိဘတွေကိုပြောလေရှိတယ်။မိဘတွေကလည်းချောင်းလေကြသူတွေမဟုတ်ကြတာကြောင့်အချိန်တန်ရင်ဆန္ဒရှိတဲ့အတိုင်းပြုလုပ်ပေးမယ်လို့သာကတိပေးထားကြတယ်။တနေ့မှဘာမဲဆရာတော်လောင်းနေရာမှာတောရဲဘူသွားစဉ်မမျောလင့်ပဲတောကောင်တကောင်နဲ့ရင်းဆိုင်တွေ့မိရဲ့။ကလေးရွယ်သာရှိသေးတာကြောင့်ဘယ်လိုပြုလုပ်ရမှမသိပဲထိတ်လန့်ကြောက်ရွံ့နေစဉ်တောရဲမှလူတယောက်ထွက်လာတယ်။၎င်းလက်ထဲမှာတောင်ဝေးတစ်ချောင်းသာပါလာပြီးအဲ့ဒီတောင်ဝေးနဲ့တောကောင်ကိုတွေ့လိုက်ရုံနဲ့ကြောက်လန့်တကြားထွက်ပြေးသွားလေရော။ဘာမဲဆရာတော်မှလည်းများစွာအံ့ဩနေတယ်မင်းကတောက်တယ်ဘာကြောင့်တော်ရဲကိုလာရလဲအဖေတို့အတွက်ထင်းရှားပေးမလို့ထွက်လာတာပါဒါထက်ခမရကဘာလုပ်လဲအချိန်တော့သိရမှာပေါ့ကျွန်တော်ကကိုရင်ဝေ့ချင်နေတာအပြခမရလှုပ်ပေးနိုင်မလားယအချိန်တော့ဖြည့်ရမှာပေါ့ကွာဒါပေမဲ့ဒီမှာနေလို့တော့မရဘူးမင်းနဲ့သာသနာပဋ္ဌာန်းဆက်ရှိတဲ့အရက်ကိုသွားမှာဖြစ်မှာဘယ်နေရာကိုသွားရမှာလဲသာသနာတော်ထွန်းကားနေရဲ့ဟန်သာပြီးနေပြီးတော့ကိုသွားပြီးတော့အဲ့ဒီနေရာဟာမင်းအတွက်သာသနာပဋ္ဌာန်းဆက်ရှိတဲ့နေရာပဲအဲ့ညာရောက်သွားရင်မင်းဖြစ်ချင်ရင်အလုံးဖြစ်လာလိမ့်မယ်။အဲ့လိုပြောပြီးတော့တော်ရဲပြောင်းဝင်သွားလိမ့်ရဲ့။ဘာမဲ့ဆရာတော်လောင်းနေရမှာအဲ့လိုပြောသွားတဲ့စကားတွေကိုကြားရပြီးစိတ်ထဲမှာအားရှိနေတယ်လို့ခံစားနေရလိမ့်ရဲ့။နောက်ပိုင်းရက်တွေမှာလည်းမကြာခဏဆိုတယ်လို့အဲ့လိုနဲ့တွေ့ရပြီးဟန်သာတွေကိုသွားဖို့တိုက်တွန်းလိမ့်ရဲ့။နောက်ဆုံးမှာဘာမဲ့ဆရာတော်လောင်းနေရဟာမိဘတွေကိုခွင့်ပန်ပြီးဟန်သာတွေကိုသွားတယ်။ရှေးကကအတိတ်တပောင်စကားတခုပေါ်ခဲ့သေးတယ်။ဗကန်ရေချိုးဖကိုးရေပေါ်ဆိုတဲ့အတိတ်တပောင်ပဲဖြစ်တယ်။အဲ့ဒီအတိတ်တပောင်ရဲ့အနဲ့အတိတ်ပဲကိုလောကီပညာကျွမ်းကျင်ကြသူတွေကအတိတ်ပဲနားလည်ကြတယ်။ရှေးခါကဗကံမှာဗုဒ္ဓသာသနာတော်ဖုံးပြီးနေလပမာထွန်းလင်းတောက်ပခဲ့ပြီးနောက်မှာဟန်သာရီပကိုးမှာထပ်မံပြီးသာသနာတော်ထွန်းလင်းတောက်ပမယ်ဆိုတဲ့အတိတ်ပဲပင်ဖြစ်တယ်။မဟာတက္ကရေ131ခုနဲ့ရာမညတိုင်းတို့မြတ်စွာဘုရားဒေသစာရီကြွချီတော်မူစဉ်ယတိ15ဦးတို့ကိုစံတော်မြတ်ချင်းမြင်ပေးသနာတော်မူခဲ့လေ။ယတိ15ဦးတို့အပြင်ထွက်မှန်ပြီး9ကျိတ်တူသောယတိတို့အားလည်းမြတ်စွာဘုရားရဲ့ဆံတော်များချီးမြှင့်ပေးသနာခဲ့ကြောင်းရမညာတိုင်း3ရက်ဓာတ်တော်သမိုင်းမှာရေးသားဖော်ပြထားတယ်။ဆံအပိညာယယတိမြတ်များစွာတို့ဟာရမညာတိုင်းတွင်တောအရရတို့မှာတောရဆောက်တည်ပြီးတရားအားထုတ်ရင်းနဲ့သာသနာပြုလုပ်ငန်းတွေလည်းကြိုးစားဆောင်ရွက်ခဲ့ကြတယ်။ရမညာတိုင်း3ရက်မှာဟန်သာရီနဲ့ဘကိုးလည်းပါဝင်ခဲ့တယ်ဟန်သာရီဟာသာသနာတော်အကြောင်းဝါထွန်းလင်းတောက်ပခဲ့တဲ့အရာဖြစ်တာကြောင့်ဘာမဲ့ဆရာတော်လောင်းနေရဟာဟန်သာရီတို့ရောက်လာခြင်းဆိုကမှားမယ်မထင်ပါကြည်ဟန်သာရီကိုရောက်တဲ့အခါဟန်သာရီပီကြီးရှိလေးတဲ့ကြောင့်ဆရာတော်ထံမှာတပည့်ဖြစ်ဝင်ရောက်ခိုလုံရင်းပရိယပရိပတ်စာပေကိုလိလာသင်ယူခဲ့တယ်။အဲ့လိုသင်ယူရင်းနဲ့ပင်ကိုရင်ဝတ်တဲ့ဘွဲတော်မှာရှင်နန္ဒသာရပင်ဖြစ်တယ်။အသက်20အရွယ်ပြည့်တဲ့အခါယဟန်ပေါင်ကိုကူးပြောင်းပြီးစာပေပိတကတ်တို့ကိုပေါင့်မြောက်အောင်သင်ယူတော်မူတယ်ဘာမဲ့ဆရာတော်လောင်းနေရဟာစာပေပိဋကတ်များကိုစူးစမ်းသင်ယူရင်းနဲ့ရှေးဘက်ကပါရမီအဟုန်ကြောင့်ထွက်ရလန်းစဉ်ဖြစ်တဲ့အင်းစမပညာတွေကိုလည်းတက်ဆွမ်းသမျှလေ့လာစီပူခဲ့။အဲဒီချိန်ကတော့ရှင်နန္ဒသာရအဖြစ်နဲ့သာသိကြပြီးဘာမဲ့ဆရာတော်ဘဝကိုမရောက်သေးပြီ။ဒါပေမဲ့လည်းဇွဲမလျှော့ပဲတက်ဆွမ်းသမျှစူးစမ်းမှုပြုလျာတနေ့သောအခါဘာမဲ့ဆရာတော်ဘဝသို့ရောက်ရှိလာစေမဲ့ထူးခြားတဲ့အကြောင်းအရာတစ်ခုနဲ့ကြုံတွေ့ခဲ့ရပါသေးတယ်။ဒီနေ့တနေ့ရှေလေးတဲ့အကြောင်းဆရာတော်ထံမှာတဝါတက်ပြီးကြက်မက်လိလာနေစဉ်ဘာမဲ့တောင်ချီရှိတောနယ်ထဲမှာကြားရံမှာကတင်ပေးခဲ့တဲ့လူနဲ့ထပ်မံတွေ့ရပြန်လေတယ်။ဟန်တာရီရောက်လာတော့မင်းရဲ့ရည်ရွယ်ချက်တွေပြည့်မြောက်ပြီမဟုတ်လား။ပြည့်စင်တဲ့လောက်တော့ပြည့်ပါတယ်။ပြီးတကတ်စာပေတွေတင်ယူပြီးရဲ့နောက်မှာထွက်ရလန်းအတွက်အင်းစမတွေကိုပေါက်မြောက်တဲ့အထိတင်ယူရတော့မယ်။ဘလို့တင်ယူရမလဲ။အချိန်နဲ့တော့ဖြစ်လာလိမ့်မယ်။ဟန်တာရီမိကန်းကိုသာသွားတက်ဆိုင်သူတွေနဲ့တွေ့ရလိမ့်မယ်။အဲ့လိုပြောပြီးပြန်သွားလေတော့ရှင်နန္ဒသာရလည်းအဲ့ဒီသူနဲ့နောက်တစ်ချိန်ပြန်တွေ့ရတာကြောင့်စိတ်ထဲမှာအံ့ဩနေမိတယ်။ဒါပေမဲ့လည်းအဲ့ဒီသူမှားကြခဲ့တဲ့အတိုင်းဟန်သာရီမြေကန်းလေးကိုတပါးတည်းဆင်းလာခဲ့တယ်။
အရေးမြေကအနီရောက်တဲ့အခါလက်ရည်ကောင်းတဲ့သစ်ပင်ရည်တစ်ခုမှထိုင်ရင်းပြီးတဲ့ကစားပေတွေကိုစက်မှတ်နေတယ်။ပထမတစ်ရက်ဒုတိယတစ်ရက်မှဖလိုးမှထူးခြားမှုမရှိသေးတာကြောင့်သစ်ပင်အောက်မှထိုင်ရင်းမိမိပွားများအထုတ်လေရှိရဲ့ဗုဒ္ဓနှုတ်သက်တိကမ္မဋ္ဌာန်းကိုပွားများအထုတ်တယ်။တတိယမြောင်နေ့ကိုရောက်တဲ့အခါရှင်နန္ဒသာရရှိတဲ့သစ်ပင်အောက်ကိုလူတယောက်ရောက်လာလေတယ်။ရခင်တွေ့မြင်ဘူးသူတော့မဟုတ်။တခါကဘသူလဲ။တပည့်တော်ကသူယူတယောက်ဖြစ်ပါတယ်ဗျာ။ဘလို့ကြောင့်ဒီဘွားမျိုးရောက်နေရလဲ။ခွေးစာလန်ကိုလိုက်စားတဲ့လူတွေဟာတာမန်လူနဲ့မတူအောင်နေရပါတယ်။အမှန်တရားကိုရှာဖွေတဲ့နေရာမှာလဲအများကြီးတယ်လို့မကြည့်ပဲစန့်ကျင်တဲ့အနေထားကကြီးမှအမှန်တရားကိုတွေ့ရရှိပါတယ်။ရှင်နန္ဒသာရစိတ်ထဲမှာတော့ထူးဆန်းတဲ့သူယူတစ်ယောက်ပြီပဲလို့တွေးလိုက်မိတယ်။ဒီခါသူယူကပြောတယ်။အရှင်ဘုရားစက်မှတ်နေတဲ့ကျမ်းစာတွေမှာပါတဲ့အတိုင်းပါပဲ။ပုထုဇနောအုံမတကောဆိုတာပုထုဇဉ်မှန်တယ်မြတနီနီနဲ့တော့ယူနေကြပဲမဟုတ်လားမှန်ပါတယ်တချို့ကလူယူပေမဲ့စိတ်ကမယူဘူးတချို့ကျတော့လေလူကမယူဘူးထင်ရပေမဲ့အတွင်းအစ္စတာစိတ်ကယူနေတာတချို့ကျတော့လေလူရောစိတ်ပါယူနေတာပဲမဟုတ်လားလောကမှာယူနေပေမဲ့ထူးနေတဲ့လူတွေအများကြီးရှိပါတယ်ဗျာအဲ့လူပြောရာရှင်နန္ဒသာရကသဘောကျတာကြောင့်ခေါင်းငြိမ်ပြလိုက်တယ်တခါကြီးဒီနေရာကိုဘာကြောင့်ရောက်လာတာလဲအရှင်ဘုရားကိုအကူအညီပေးဖို့လာခဲ့တာပါဘယ်လိုအကူအညီပေးမှာလဲအချင်းတန်တော့သိရပါစေမယ့်ဖေရ။အဲ့လိုပြောပြီးမနီမဝေးမှထိုင်ပြီးဟန်သာရီမြစ်ဘက်ကိုလှမ်းကြည့်နေတယ်။ရှင်နန္ဒသာရလည်းဘာမှထပ်မပြောတော့ဘဲမိမိတရားလုပ်ကိုဆက်လုပ်နေတယ်။အဲ့ဒီအချိန်မှာကြည်လင်နေတဲ့ဝဲဝန်းကျင်မှာချက်ချင်းမှုန်ပိုင်းတက်လာတယ်။အချိန်ကမဟုတ်မိုးရွာကြတော့မယ့်ပုံသဏ္ဍာန်မျိုးဖြစ်လာတယ်။ချက်ချင်းလေးကအနှင်းငယ်ပြင်းလာတာကြောင့်ဟန်သာရီမြစ်တွင်လှိုင်းချက်ခေါ်လေးတွေထလာတယ်။အဲ့ဒီအချိန်မှာဟန်သာရီမြစ်အလေလောက်မှာထူးဆန်းတဲ့အရာတစ်ခုပေါ်လာတယ်။လိုင်းချက်ခွက်ကလေးတွေကြမှာတဖြည်းဖြည်းနဲ့ပေါ်လာခြင်းပဲမြင့်လည်းမှပေါ်လာတဲ့အရာမှာကန်းစက်နဲ့မဝေးလာတာကြောင့်အတိုင်းသားလှမ်းမြင်ကြရတယ်။ရှင်နန္ဒသာရရောမန်နီမဝေးမှထားနေတဲ့သူယူတို့ကအဲ့ဒီအရာကိုစိတ်ဝင်စားစွာနဲ့လှမ်းကြည့်နေကြတယ်။မြင့်လည်းမှပေါ်လာတဲ့အရာမှာတခြားမဟုတ်ဘဇက်ထဲမှာတစုံတစ်ခုကိုကြိုက်ကြည့်ထားတဲ့မိချောင်းတကောင်ရဲ့ဦးခေါင်းပိုင်းမှဖြစ်တယ်။အခုလိုရာသီမျိုးနဲ့မြင့်ထဲမှာမိချောင်းတကောင်ပေါ်လာခြင်းမှာအဆန်းတော့မဟုတ်ပြီ။သူစတဲ့အချက်မှာမိချောင်းပစက်ထဲမှာကြိုက်ကြည့်ထားတဲ့အရာဝတ္ထုပင်ဝေးနေတာကြောင့်တဲတဲကိုယ်ပဲတော့မမြင်ရပြီ။အဲဒီခိုက်မှာပင်မိချောင်းကတရွေ့ရွေ့နဲ့ကန်းချီဘက်ကိုကူးလာပြီးနောက်သူတို့ရှိနေတဲ့ကန်းဆက်ကိုရောက်တဲ့အခါမေးတင်ပြီးရက်နေလေတော့တယ်။သူတို့ရှိနေတဲ့နေရာနဲ့မဝေးလှပေမဲ့မိတို့အရာမျိုးဖြစ်တာကိုတော့သတိမရသေးသေး။မိချောင်းပစက်ထဲမှာကြိုက်ကြည့်လာတဲ့အရာကတခြားမဟုတ်ဘူး။ကြီးပရပိုက်တွေပဲဖြစ်တယ်။အရှင်ဘုရားအလိုရှိပါလား။ရဟန်းတို့မိသည်တခြားသူတပားပစ္စည်းကိုလူမယူအပ်ပေအရှင်ဘုရားအလိုရှိရင်ဝီနည်းလူအောင်တပည့်တော်ဆေးရုံပြပါမယ်အဲ့လူပြောရာရှင်နရသာရကဘာမှပြောပေအဲ့ဒီနောက်မှာတော့သူယူကထိုင်နေရမှမိချောင်းရှိရာရေဆက်ကိုဆင်းသွားတယ်သူယူဆင်းလာတာကိုမြင်တော့မိချောင်းကငြိမ်သက်မြင်ငြိမ်သက်နေတယ်အဲ့ဒီကသူယူကမိချောင်းပစက်တွေမှာကြိတ်ထားတဲ့အရာဝတ္ထုကိုဆွဲယူတယ်မိချောင်းကလည်းပစက်ဟမပီးတာကြောင့်တတော်နေမရပဲရှိတယ်ငါတည်းယူတာမဟုတ်ဘူးသက်ဆိုင်သူကိုပေးဖို့လာယူခြင်းဖြစ်တယ်ပေးလို့သူယူကအဲ့လိုပြောလိုက်မှမိချောင်းပစက်မှာတဖြည်းဖြည်းဟပေးတာကြောင့်ပစက်တွေမှာကြီးပရပိုင်အထက်ကိုယူပြီးရလေတယ်အဲ့ဒီနောက်မှာမိချောင်းကရေရောက်ကိုတဖြည်းဖြည်းပြန်မြုပ်သွားလေတော့တယ်သူယူကကြီးပရပိုင်တွေကိုယူလာပြီးကမ်းပေါ်ပြန်တက်လာတယ်ရှင်နန္ဒသာရအနည်းကိုရောက်တဲ့အခါယူသေးစွာပေးတယ်ဒီပစ္စည်းကအရှင်ဘုရားနဲ့သက်ဆိုင်တဲ့ပစ္စည်းဖြစ်ပါတယ်ကြီးပရပိုင်ထဲမှာပါတဲ့နီးလန့်တွေတိုင်းထွက်ရလန်ကြွမြန်းနိုင်အောင်ကြိုးစားပါတော့ဖရာတပည့်တော်ပြုလုပ်ပေးရမယ်တာဝန်ပေးပြီမို့ခွင့်ပြုပါတော့ဖရာအရှင်ဖရာလူရစနပြီးမြောက်အောင်မင်းနဲ့တနေ့မှာတပည့်တော်လာတွေ့ပါအောင်မယ်ဖရာအဲ့လူပြောဆိုကြတော့ကအနည်းမှထွက်ခွာသွားလေတော့တယ်ရှင်နန္ဒသာရလည်းမိချောင်းပစက်တွေမှာသူယူယူပေးခဲ့တဲ့ကြီးပရပိုက်ကိုကြည့်ရခါသူလူချင်းနဲ့အင်းစမပညာတွေဖြစ်နေတာကိုတွေ့ရတာကြောင့်များစွာဝမ်းမြောက်ဝမ်းသာဖြစ်မိတယ်ငါလူချင်းတွေကတော့ရှာပြီငါရဲ့ရည်ရွယ်ချက်တွေပြည့်မြောက်ဖို့အချိန်ရောက်ပြီထင်ပါရဲ့အဲ့လိုတွေးတော့ပြီးအကြောင်းကိုပြန်ကြွားလေအကြောင်းကိုပြန်ရောက်ပြီးအဲ့ဒီကြီးပရပိုက်တွေကိုတစ်ချက်ချင်းကြည့်ရခါလောကီနဲ့သက်ဆိုင်တဲ့အစီရင်တွေပြုလုပ်ရမယ့်အချက်လက်တွေအင်းစမစတဲ့ပညာရပ်တွေပါရှိတာကိုတွေ့ရလေဝိဇ္ဇာဖြစ်စေနိုင်တဲ့လမ်းတွေထဲမှာရှေ့မှာရေးသားခဲ့သလိုပထမဝိဇ္ဇာလမ်းလို့ခေါ်တဲ့စေပညာအင်းပညာဂါထာမန္တန်ပညာရုပ်ပညာစမပညာစတဲ့ပညာရပ်တွေလောကီထွက်ရပဝိဇ္ဇာလန်းလို့ဆိုရက်ကတိုင်းဆယ်ပါဇန်တရာပြင်စမဇန်တာရုပ်ပဇန်တမဘက်ရှစ်ပါတမဘက်ကိုပါတိအာထုံနိုင်တဲ့ဇန်လန်း
Sare, logi opinion, lemya. Eri lansimiane, twee boxinane, lemya. Dabi, maha kandai, twee bok waza, lenu kore. En waza, se waza, pieta waza. Dan waza, kata waza. Mandan waza, pita waza. Inka waza, sozi waza, sre. Waza, semuti, twee bonine, bina yabi, bashi. Atu dabi, insamane, twee bonine, bina rene. Logi ne petete, see musonu, bawin yago, triali. ရှင်နေတာသာရဟာ၎င်းလိုချင်တဲ့ပညာတွေကိုမမျောလင့်ပဲရရှိခဲ့ရကြောင်းစိတ်ထဲမှာဝမ်းတာနေမိပြီမယ်လေပြပြဝါတော့ဝမ်းတာနိုင်ရှာသေးပြီဒါကြောင့်စာပေပြီးတဲ့ကတွေကိုသင်ယူနေမှုကတစ်ဖက်ရရှိထားတဲ့ခြေပြပိုက်တွေကိုလေးလံရတာတစ်ဖက်နဲ့မအားမလဲအောင်ရှင်းရတော့လေခြေပြပိုက်တွေကိုသင်နဲ့နေရာတွေမှာထားပြီးအဲ့ဒီထဲမှာပါတဲ့မိမိနားမလဲအကြောင်းအရာတွေကိုလူပုဂ္ဂိုလ်ရဟန်းပုဂ္ဂိ
Taraha, Jantin and Mani Mawishi, and Jimmy to pay Ama Salo Tare, Vade Jangima, Tabari Kimitan Diari, Pamia Atoniaga. Gaunima, Tujari, Timbiane, Jinandamu Winaraja, and Otari. But tomorrow, Jangba Wuzima Puine, Bandamu Muma, Jinan Pili the Laru, Timmy Bime, Eri Yanamu Mahobi. Yasi Puentireka, Mani Mawima, Jenny, Ludia Go Triari. Tune Najemia, Songzi Wu and Lubi. Ari Luga, Mani Mawiti, Labi, Katori. Ari Luga, a yentain Triasigane, Matube. Lakanguma, Tujari, Huyenani, 20 Lago, 30 Pumidi. Then Betule. Waisa do Yaja Pipare Pia. Pame Dauzima Trigera, then Memahola. Memare Pia. Then Amega Betule. Waisa do Mahati Pipare Pia. Ari Zaga, Jareka, and Ningemia at all Thari. Then Midi Yadidama, Nitainale. Sibini Payo Ya. Diri Yoka Mito Dama Nibare Pia. Ayo, Waisa Duga. Lagang Nitaya, down by Wonsi Marshie. Sibins are where a town Yaribu, Pio Biari. Diri Yoka Dawa, Himona down Nandania Marshibi. Lagang by Wonsima, Pisika Pudane. Waisa Soti, Debetio Nijare. Kanta Madana down Shie. Lagang down Anima. And now what does Yan Shie? Ari Shia Nima, Tila Tat Topia Shie. Ari Topia tomorrow. Tady Tiko Shie, come on, you come on in it. Come on, do bow your jari. Ari come on, you ma, a pin puppy. A yes on ye. He mona ma shie. Tila Tat Topia poma, toy young nilly shie. Don't ne quenne, send ne biroma, mula bow your yati tago, piana li shie. Ari come on, tom yuroma. Mesa abano, tow yon tati pietata. And leave them on to Mabi, Mene Wanza. Then when a car, the usana, na usana, don't usana di pianelia, Eri yenem pianaya, niarima, Magone Mesari, Mene Wanzabe, we are pizza yali. And now a day here in Nima, Sabu the Pibi. Eventra the Ebinubi, two young penide shijari, Eri Gia in Nima, two rosinri, try about Boguri, Waisa Soti, the Betty Rubi, Naga Kalonobi, Layao Jari. Waisa Soti, the Betty Riha. Esa Arabi Sabu the Pedi. Abandra the Yetirubu Satong Jaraja. Laganugu ma treta yenema. Mujan demiajari. Abandra the Yetima. Unga demiaji mabi. Ana yadama. Mujan demiabi. Tejin sayaibi. Ahara teti pimia nabi. Agu diniago pedra yolarale. Kanda madana down languma. Waisa sojiri etombure. Shipi luago. Sakabu shalajin pibare pia. Edu shoutabi, she be lago sagali, she nada taraga, you like day. E she be lama bawine at Zong Yarigo, Lila baga, a lo she demia biwa ami palime pia. Pelu a zonza shido, a gulu labi, jizu biarale. A shame piana de beroga, a yin bua hound de kuma, nigo tosa kebu bare, tazang layout jizu biazim shibare. Ezaga tare kamabi, pame tanti shi, dorema, zonni drizinga, layaguni beating with the bobo li dori. She waga, nigu dorale de town. A shame ya waisa loga ma, bamia ami me saradaba pila mamu, a table gori, si kaina di. Layam sega biatin a pibare bia. She nana daraga, bama bim biobi. A shame biane, a gulu niligal hadrina inakale. A shame biani ne tila sinjere buago, shangi luta pibare. Tega luta, luloga ten diare machine mesui. Tebero anine, a guni beating bime, guni guinamam hoba bia. Pajangle. Tebedo wrote three about ways up by Yangi Tadrima, Lulogago, Layama, Lurina Nisa Deniago, Layamago,
ย่าสาวมุลีลาบาร์เอตีลาเซนเจตุรีเน่พงแกชินีแทนตัวลานายจ้าละตามแม่ลุยชิยากุลาบุมาสุธานีอันน้ากูเป็นมักแกนายจ้าบ่าวพี่อ่ะพะลุอาจารย์จ้าเลยลูกบ้าโตตาจะน่ายากาจีตุรีเอกูอันนั้นกูมักแกนายจ้าวตีลาเซนเจตุรีเย็นนั้นก็เต็มเปี่ยมไปเม่จะน่ายากาจีตุรีเน่ตีลาไม่เซนเจตุรีกูนั้นก็รู้สู้ว่าลาบาร์เอจ้าเป็นตีลาเซนเจตุรีมาจากบ้าเรกูเลี้ยงชีจ้าเลย เช่นนั้นตระกะก้าวหนีไปเลยสิตาหยงเนี่ยตัวเองตีลามาเซนเจตัวเองกูก็เลี้ยงไม่ใช่เดี๋ยวจะกูลงเมย์เมาหนีไปอันนั้นเด็กก็เลยสู้ว่าลาบาร์เอเนี่ยจะมาแต่จานเนี่ยถ้าอยากบอกวิจารณ์ก็ที่อันนั้นแต่ดีจ้าอยู่สนาอัดเอาวิการ์นี่ช่างพิจารย์เลยโอ้ลูกเด็กก็มาสิ่งอุตส่าห์ไปเล่าจะว่าเช่นไรหรือพี่บาร์จีชาดูของดูเรื่องไปเล่าจีมาหรือพี่บาร์จีกูเจนตีลามาเก้าเอง ตัวเขาเนี่ยกูนี่เป็นผู้นิยตตาอันนั้นเราไม่แก้ไหนจะบอกพี่อ่ะแม่มาเลยอาจารย์ตีลาเก้าเนี่ยตัวส่วนใหญ่ตัวเรามาหนีรับพี่สิลูกตัวไม่ยอมในเนี่ยนี่ยามาอยากหนีรับพี่สิแต่ที่ชีเร่ปุ๊กกูเรียกเขาลาบีลูกเรากูนี่ปีเดียวจะบอกเลยพี่อ่ะอะไรสักการจาริกาลูกเรากูเฮ้ยสารเรากูมาไม่ใช่จริงกูเอชีลูกบีงานนี้จาริกเจ้าอย่างกูที่ยามีเลยเรากูเนี่ยเป็นมาอะไรงามอยู่ชีบีเลยเนี่ยเป็นเด็กเฮ้ยสารอะไร เฮ้ยสาวเนี่ยเป็ดตัวบีเลซาพิโอสุมุรีเนี่ยเป็นเนี่ยเล่เนี่ยตัวเนี่ยเป็ดตัวบีเลซาพิโอสุมุรีเนี่ยเป็นตัวไตเอเล่ไตสาวเนี่ยเป็ดตัวบีเลซาพิโอสุมุรีเนี่ยเป็นลีชาซาเอเล่ชาซาเมนูเนี่ยเป็ดตัวบีเลซาพิโอสุมุรีเนี่ยเป็นงาเซียเอเล่เซียมยานเนี่ยเป็ดตัวบีเลก้าเซวารีเนี่ยตัวเลก้ากูตามหุ่นเนี่ยเป็ดตัวบีเลก้าเฮียงจียงเลซาพิโอสุมุรีซาดิโรพิจารี ไอ้ที่มาป่าวเนี่ยวิจารณ์เลสุรากาผู้ผู้อ่านแต่สีเนี่ยตัวผู้ไม่เข้าแต่สีเนี่ยตัวแล้วก็ผู้กูรู้ก็สั่งชาวปีนี่เดือดร้อนช่วงที่อ่านเปลี่ยนไปเลสานี่จะมีผิดเองแต่ชาเลสามุ่ยเลยไอ้ตามีผิดเองมหาเตยที่มีชีเร่วิจารณ์ดูกาเสพเปลี่ยนไปตัวเขาหนีมาอาตาซาจิงกูช่างจริงใจมาวิจารณ์เนี่ยเรื่องกูด้วยนายบุตรเพียบไปเลยพี่อาอาตาซาตัวรู้อาตาไม่ซาตัวรู้กูมาทัดเดกูยังแน่ใจไม่มาดูนายมาเอาพี่อา ตัวเราเดียร์เจนเจนพ่อแม่อาทุ่มทำไม่สวยนะแต่ตามมาสาบเอ็ดแต่เหลือซาตาบีเจนเจนอาทุ่มเชิงกับผู้พี่อาจูเจซูมีอะไรพี่อ่ะไอ้ลูกชาวทะเลไอ้กูรู้ลาบีกูยี่ปีเดียดเวเจซูเดมาเลยที่มาชี้เจี๊ยบไปดีมาไปเลยแล้วยันนี่รีกูเลี้ยลาจิโอมาตีดาวิอาตอมยาตุยยาเลยแต่การนี้เนี่ยกูยี่ปีไหนเป็นเก๋บ้างเจี๊ยบไปมาไปเลยเจ้าอย่างรีกูจะไปรอนี่เนี่ยแล้วส่งเชื่อมยาไปบุเชื่อมยาหรือเปล่าพี่อ่ะถ้าพี่เห็นพะโ
เอ็งสาวบลูก็ไม่เห็นช้าในมาเลยพี่อาเอ็งสาวบลูก็เป็นยามาชีอะไรปุ๊บบ้าทางที่เอชิเป็นมาเอ็งบลูเชียเจ้ากูชีบาร์เลยอะไรเจ้ากูก็เอชิเอาตัวไปตีจีน่าไม่มีในมาเลยเอ็งบลูก็บลูมิวเลยแต่เชียเจ้าบลูก็ไปพี่อาเจ้าอยู่กูสกับพี่กูบลูเลี้ยมเลยที่กาวิจารุก้าพี่เลี้ยมเนี่ยแหละกูพี่อาไปเลยเจ้าอยู่กูสกับพี่เจดีเอ็งสาวอัตวันละเลี้ยบมาเม เอเชียพิยาเจ้ากูเรียกว่าหัวหน้าเมสุยเมตตาตรงนี้วินเองเมตตาตรงจิตจิตรงอยู่สองตัวอย่างเองหัวยอดตัวพลูพิลูอย่างเลยกูเรียกยอดเด็กค่ะเอ็มพลูเมตตาสารุบาตลาลุ่มเมสามเอ็มพลูพิโอปาลีเมสารุยเป็นเสห้าบาลูพิโอเองเจ้าพลูก็เป็นเสห้าปีบาลีเมเจ้าพลูเป็นเสห้าทารีก็คะแนนแรงงานเองเมตตาตรงนี้วิตุบุษเดชังเปียเทปีไลเช่นนั้นตาลากาหัวยอดตัวพิบารีเจ้าอย่างเองกูเซเวนซาจวนเมตตาทารี เอเมตาตรงนี้เป็นลูกประเสริฐเรื่องชาวปีสานเหยียดใช่ไหมเอเชียพิยาตีลูกเรื่องเจ้าอย่างไรกูมีว่ากันที่ลูกตัวเมียพี่อบยาบาลีเมน่าสงสัยเลยค่ะอาทิตย์ส่งเอเมตาตรงกูเอ็มเป็นลูกประเสริฐเรื่องกูชอบเทกเกอร์วีกูเอพิยาว่าเอเมียเปลี่ยนจอดลงกว่าพี่อาไอ้ลูกพี่อบยาบาเมียเสียรอดลังเลียเช่นนั้นตาลามาย่าสาวเวียนยาวตาพี่มีเอ้กูรู้หลายอย่างกูนี่พี่อาเจสุดมาเลยเจ้าป้องยาเอเมเนก้าที่เนี่ยหลายอย่างตีว่าเมไอ้ลูกพี่อะไรอ
ပြည်မနိုင်ငံမှာထင်ရှားတဲ့တောင်ကြီးများထဲမှာပုပ်ပါတောင်နဲ့တထောင်ပါဝင်ဖြစ်ပြီးမန္တလေးတိုင်းကျောက်ပတောင်မြို့နယ်အတွင်းမှာတရှိပြီးလက်ကောင်းမြို့ရဲ့အရှိမြောက်ဘက်စေမိုင်းကဲကွာမှာတရှိ။အမည်ဆုံးပြီးမှာလေးတောင်ကိုရာ၈၀တပေးမြင့်နေပုပ်ပါတောင်ကြီးမှာထူးဆန်းတဲ့နေရာတွေများစွာရှိရနေတိတ်တီဝင်စေပင်များပေါက်ရောက်တဲ့ကုရီလေပါဝင်ရှေးကာကပုပ်ပါတောင်ဘက်ကိုတက်ရောက်ရာမှာအခုချ
Eri down hai po mada, pao yao di shi bi me jai me piete si bi ka mong wini gu, shiai wu re po go lu ha, down hai so ma pao yao di, nui ngan bin di gu ammi piu bi, sui ngin dwe get dai jai ya re lu su re. Eri nui ngan ji ha, chi tao gu tila de jay sin ne lu laka, kwa na ye de jay sin ne lu laka piu su jai. Eri lu su ye, tu zane nui ngan ji ha, shi di ya la re ngan wu ji re de, a de shi ne shi tada wa lu pi ni lu su ya me. เรื่องที่เอ๋อพ่อก็มาอยู่ว่าพี่บีเอ๋อเดินทางมาหนีเอ๋อยังเชื่อเรื่องสุจริตเอ๋อหน่วยงานที่การรู้อากูกำมีชีวิตอยู่หน่วยงานที่จ้างเจ้ามาเฮียแค่แค่ว่าชวนเชื่อใจเรื่องพี่จริตชวนเชื่อใจอย่างมึงมามีมีกูเลี้ยงกูนายละอ๋อใครเล่าเด็ดเด็ดตาเจ้ว่าเจ้ดีกูมียาเด็ดเป็นเด็กไก่มาพี่เจ้เจ้าสอนเจ้าแค่เจ้าไปเหตุมาพี่เจ้ที่วิทาบีและกางเจ้กูเสียอยู่สุดใจเจ้าเมียพี่เจ้ ถ้าอย่างนั้นกูไล่จ้าตัวเองมาเอเซนจะมีเนี่ยปกติไม่จ้าไม่จ้าอยากลาจ้าช่วงที่มูชีจ่ายเรื่องการเรียนเนี่ยบางลีเซจ้าหาเจนี่ปากแข็งก็ยันหนอจะไปจ้าลายาเอ็นเจ้าอย่ามาถ้าเอกาเนี่ยกูพ่อก็บีต้องเล่าปกติใจต้องให้กูเช่ารูมาจ้ามีลีอีได้ไหนพ่อถ้าเอกาเดียวก็ลีเน่ได้อีตะกูช่วงเช้าก็เลยมาป้าบุไอ้ลูกยินอยู่เลยเชื่อหนอกาลีเย่ไม่ได้สิจะมา ไอ้ลูกเช่นหนูก็ไม่จ้าตามีอ่ะไม่จ้ามีลีนี่วิตรายแต่เพื่อนผู้ก็ย้อนลาบยันเองพอได้ก็คือจะเล่นไม่ใช่ลีเทสเรียนมูก็ลาบยันมีไอ้ลูกยินอยู่ยันเองมูไม่อยากเสียใจเลยพี่ว่าเป็นชีบาร์เลยไหมไอ้ลูกไม่ชีบยันเองมูว่าชัดเจนสุดเลยว่าเป็นยาเสพติดไอ้หน้าเช่นหนูฮะอาทิตย์หลังมังคลีกูตีลายาพี่เอาที่ดึงลาบีเฮจิกูเล่นในเชียบยัยที่นี่ก็ ถ้าการวิโก้ดูการยาต้องลองแกนเด็กก้าเจ้าพี่ที่ด้วยใจอะไรเจ้าพี่ทำมาเส้นเจตเส้นบีเช่นเช่นนี่เลยเสียเป็นจะเป็นขโมยลูกกูด้วยมีอะไรเชื่อเห็นหรอฮะอะไรที่เป็นเงาเส้นเจตเลยลองสอนนี่แต่เชื่อใจมุยานเลยเล่นแล้วหนอมุบินาพี่สมีแต่การุเปลี่ยนใจอะไรเนี่ยแต่การแกมาพี่แต่ลูกลีลาไม่ตายยาบาร์เชื่อเห็นหรอฮะอพอไทยกันนะอุกู เจ้ากูซีตงมิวสีตงมิวสีเดียวตัวตัวมองลูกผู้ซีวีแลนทายสักเว้ยเสียงยามาอันยาวเปล่าเลยไม่น่าเสียใจขยี้กูนายอินเงี้ยด้วยเปล่าอย่างตัวไหนนี้มองสีเปล่าบีเชียร์ยาลาเลยนายต้องนายแกยุบแบบบีแม้สองนายเนี่ยสาวเรกูอันลู่อันเลียไม่จำแม่เป็นอันลู่ยาเลยทีละสาวดีแอนแต่แนวกงกูยุสุเรกาแต่งแกแต่แนวเกี่ยสามีแต่แม่แต่แนวเกี่ยสามี เอ้ยลูกปฏิลองยุสุสาวดีเอ้ยลูกสาวดีบางกูมีใจค่ะแต่ในกองต้องมารู้มาพยายามตะกี้อ่ะอันนี้สองพี่บีอ่ะพอสงการนี่อ่ะเราสองมาสุยาเลยลูกพี่เอ้ยพี่ก้าปาลีเอกทารุมามาใกล้นี่เดียพี่พี่เด้แต่ในตอนอาเชงเวชีเดินเลดเดอันนี้กูเจ้าหลายเปิดกูดูเดียวกูเพื่อชาวนาจ้าเอ็งนี่จะไม่ใช่ยาจ้าตัวเรามาที่นี่ยาเลยเปิดบ้านยาเลยเช่นเดียวค่ะ เสียคิดด่านานี่เนี่ยทำไมต้องส่งยันจ้าบ้าไอ้ลูกเจ้าด้วยมาในบีเพย์ก่อนเลยเอเดอร์เปิดกูดูฮะทำไมหนูสาเกะบ้าบีนับยอดที่เชียงจะลงไปบ้าไอ้ลูกเจ้าเนี่ยเลดเดอร์มาหาสิ่งที่เชียงนับยอดที่กูที่เขียนจีมือเอเดอร์ก้าชีเรียมาที่ร้านจ้วยเลยอ่ะที่จีเบล่ะมาหอบบ้าเสียจ้วยที่ลีกังจ้วยมาหน้ากังเพียบไปเลยหอบเยล่ะตัวจีเซม่าเอเดอร์ก้าเปล่าตัวจีเอก้าเลดเดอร์มาค่ะ เสียฉันเอาจุ้ยเลยฮะจุ้ยที่ลีกังจุ้ยมันก็อันแม่พี่ไปเลยเอ้กูมึงก็จุ้ยที่จีพี่นี่เลยเอ้อหลานเลยมูยานเลยพี่ไปเอเดก้าเอจีชูมาที่จารุพี่ไปเลยไหมที่เขาตัวจีตัวจีเปียยาเชื่อกันได้พี่เปียนี่เลยแต่มาหาเอ้อสาวเปียงยี่ปีพี่เปียที่นี่บังกูเปียสูเลียชื่อจริงเอเดก้าพามีอะไรจีโน่ที่เป็นประมาณนั้นเองนั่นลีกูชูมาเอ้ยลูกเมียเลยแล้วว่าจีบูก้าจู่ๆก็เลยเข้ากู แล้วบอกกูลายาวนาซีเลดเดอร์มาหาเพื่อนช่วงปีศาจพี่ตาจ้าน่ากลัวไม่รู้จีมาไอ้รูปย่อเลยแต่แพ้เอเดอร์บอกกูฮะที่ยืดดีกว่าคู่บีก้าวหิงหัวเต็มไหลเดย์ที่ยืดเอซ่าช่วยมือจ้าลายาเลดเดอร์มาหาเพื่อนเสลี่ยมยันเล่ลาลุด้วยตัวอังมีกาจีชูเนซีอะไรกูยอมไม่รู้จีมาเลดเดอร์มากะขนาดในกองมาพี่ลุไม่รู้จีมาเพื่อนในเนี่ยเสียมยาปีรู้จีมาเลย เพื่อนในเนี่ยเสียมิวกะพยายามไม่ใจจู่เล่ไม่ใจอาช้าเสียกูรู้ยินปีไหมเอเดบอกกูกะสุรีเลดมากะจะช้าเสียกูกะไม่รู้จีเพื่อนในเนี่ยเสียกูตารู้จีมาเลยทีค่ะน้องมีอาจงยินเสียงที่กายชาลีไหม
เจ้าก้าปัตมาอู่อังสุดทุกเช่นเดย์ให้ลูกพ่อสบายถอดตัวเองเฮ้เดบกูถอดตัวไปมาจามีเขวี่มาเชียแทนมีมียาที่พี่แกมาเชื่อคะแนนลูกมีรายยาบีน่ะพี่กวีตัวไปอะไรบกูฮะบกบ้าดังกันเลยกับแบงกูช่างรียากูมีอะไรก้าตีทีปอบีหัวใจทุกทีปัตมาพบว่าเสียบกูถูกพี่จ้างกังสัตย์ตีอะไรอะไรก้ามาเลดมาหาไม่มีเสียจังหวะบกูอัลลังส่งทีมีก้าน้องท่าจีจ้อยยาบี จ้าตาวีตาเจนยิ่งใช่ไอ้ลูกตัวพี่เปียเฉลี่ยดูกะยาลาบีปุ๊บว่าดังที่กูทุจริตเนี่ยอดมยากะหงอยทาจารีกงกูกงอังกูอังแกงกูแกตังกูรังอามีกูธนารูกะหงอยทาจารีไอ้ลูกหงอยทาจารีตังนี้มาวันน่าอยากขาดตังเลยป่าวไม่เพียบไปวันน่าอยากขาดตังกูจะชูกะวันน่าอยากกินนี่ตังนู้เล็กขอใจวันน่าอยากขาดตังรู้อามีด้วยยาเจมาเป็นซาเปลูแม่เมวันน่าในทางกี่อย่างเนี่ยพี่ได้จังไม่พี่ได้ ไอ้ที่ทางเยตันียามาชีพินจีชีพิงเอตอนนี้ยังไม่พออยากไล่กูเลยใช่ไหมตอนที่ตันียามาเอ็นสังเปลือกเชียวตูชีเอไล่กูตะกูเลยใช่ไหมเอ็นสังเปลือกเชียวตูชีเอกูมาตอนแม่ลูลูชักไปมาด้วยไหนเนี่ยพี่ได้แต่ที่ปากวิตัวเนี่ยเป็นยาสแกนแต่แล้วจ้าตัวเองตาไอ้เจ้าชิมาลายยาวเลยใช่ไหมเอ็นเปลือกเชียวตูมาแต่แกเอ็ดตัวเนี่ยเป็นลูกเนี่ยป้องแม่แต่แดนตัวเอง ไอ้เอ็นเปลูเนี่ยเป็ดตัวไปทุ่งเนี่ยพี่เปียจะชวนเลี้ยงสิเกลี่ยแล้วก็เนี่ยเนี่ยไงก้าไอ้ตอนที่ตัวไอ้มาเลี้ยงลูกเนี่ยเลี้ยแต่มาเดียวใช่ไหมไอ้เลี้ยแต่มามาเอ็นเปลูเชียเจ้ากูเนี่ยมันนี่มวยมาเอาลูกนี่ละจ้าเอ็นเปลูเชียดูเนี่ยมันจะขนาดด้วยมีนี่ละจ้าเจ้าอยู่เจ้าไม่ใช่ไหมจะขาดแต่ยังมูลีตีทันเนี่ยใช่ไหมมาไอ้กูนี่กูหิ้งมือกูยิ่งไม่มีมาปาร์ลาร์เอซ่าเต้าดีกูไปเอ็น
ไอ้หลวงพี่ทำไมให้หนูไปลุยเอาชิมาพันในปงปีทายซาดาวพี่เอกาไอ้หลวงพี่เซนตัวเลยน้าเดนี่ไอ้กูกูเช่าตัวเลยค่ะมันนี่ก็เดินทางเลยซาดาวดีไม่ใช่หรอพี่อันนี้ตัวใหม่ใช่ไหมเนี่ยตัวเดลี่เซนนี่ลายาซาดาวตัวเลือดเทน่าจ้าทำไมซาเจนเยาเด็กค่ะซาดาวดีกูแค่พี่ปงจีเปียเนี่ยแต่เนี่ยมาพี่มาโมลี่ดีแทนนี่ละจ้าทำไมซาดาวพี่ไม่กันเนี่ยไอ้พี่ตัวเลย ไอ้ลูกไอ้พี่ตัวเองพี่มีหน้าเบี้ยกูเช่าหนี้เสียอย่างเวสารีเนี่ยดูดีกว่าตัวใหญ่ขมยาประตูเลยงาก็ดีกูได้มาเวนี่อ่ะดีกูได้มาก็เอ็มไปลุยยอดดูไปสิจ้ะขมยาเอ็มไปดูละเข้าไปเลยกูบาลมดูเลยไม่อยากงาโก้ทำไมให้หนี้ได้จุนี่ดอกงาก็เลยกูยิบยันเบี้ยมลูกบ้ากว่าไม่เจ้าบ้านเนี่ยไปลุยกูยิบมาเลยไม่กูเสียเรื่องงานเลยลูกเกี้ยลูกเบี้ยมลูกไม่งาเบี้ยละกูตีชาร์ปะท่า แกลีจ้าอ๋อลีจะท้าอันยาอันยาไต่ตัวซาเลยสวยไต่สาชีเออะไรไต่กูแกลีแกทั้งไต่กูโยนาเบอะไรไต่กาเป็นยามาชีอะไรปุ๊บว่าทางจีเอเชียทางสวยชีสุยเอช่วยเอเชียเป็นนภาโลต้องบาลุนอความาชีว่าทางจีเออะไรว่าชีเอเนียมาแกลีทั้งไต่ชีเออะไรไต่มาอุซาเปสีตัวอยู่ว่าเจ้าก้าไต่เสมาโมโหดาพลุลูกอยู่ไหนมาเลยแต่แกรู้มิงาไต่เสียเดียวพี่เอนะ ไต่สาปัญญาเมเนยูโรไม่ใช่ไหนอ่ะอะไรไต่มาชีเอเยเรนาเปียสิเวกาอะไรเมติยาเมียสาปิยาป่วยหนักมือเลยค่ะจังสาวกูชีสุไทยเยเรนาเปียสิเวเวทำไมไต่ตุเรตระการ์ตินเดลาวชุดต้องเวชีเดพลูชูยามเลยยามเมจิยูอาเยตังเบมาช่วยด้วยหนังให้ด้วยหนังชีเดไอ้ดามาช่วยพลาดตลอดตัวงาเจ้าตัวงาอีจ้าบ้ามันละเอ็นสาวบลูกาลุไรดาลุพย่อยอุซาสังกังงาบาลีเมทำไมกิสาสังเยเปียโน มันเปลี่ยนมากกว่าเปลี่ยนผู้ปีบุ๋มไม่บานเลยเปลี่ยนผู้ปีบ้าไหมช่วยพลายาเราพลุ่ยยามาเลยช่วยพลายาแกยังแกลีทางไต่เชียนี่อากูตัวหูยาวเด็กก็ช่วยพลากูชาบีอุซาพี่สีพลาดลงจากปีบาลูจังไอ้ลูกเจ้าเองไต่สั่งไปลูกทลาบีประตูทุเรศด่าเลยลูกเมย์เอ็มไปลูกทุเรศด่าบาลูพี่เอ็มเจ้าเนี่ยแต่งปีบาลีเมย์ช่วยเวชนาฬิกาเลยค่ะเต็นท์เวสซาบีเต็นท์เวกูอัลลูดานาพิวลาบีไต่สั่งเลยกูอัมยาแต่งเวบ้า ไอ้ลูกมาจากพี่เปลี่ยนเปล่าตัวเลยหรอไอ้เลดมาเลยไอ้เปลี่ยนเนี่ยมาเปลี่ยนดูหลายไอ้รีนังมาโรไอ้สาวไปดูมาจากไอ้ตาพิโรยาช่วยเวียนนามยาชาลาจ้าในที่นี้จริงฉันตาเจว่าตัวเลยหรอไอ้จังกูเป็นวุ้นจีมาลูกเด็กชูกาตีตัวให้ค่ะไอ้เลดมาพิโรเดียดได้เอ็มเป็นลูกเยาว์ชีอากูตัวพี่เอซาจุ๊ยปัจจุบันเยี่ยมมาตุโรจุ๊ยเอซาสาริกาที่ได้นาชีไอ้เอซาสาริมาสาราจ้าเสียเด็กบุ๋มมีเมียเนี่ยค่ะเอ็มเป็นลูกกูเอเ
ที่รู้เพียวหาเจ้าน่าจะนี่มาเมื่อตาตรงนี้ช่วยตัวจ่ายเขาจะเดินยาวเดียกาเอ็มเบลูโก้เป็นลูกเป็นปงจุยยามากุมาตีจ่ายเจ้าเชียวดูนี่ก็ดูแกตัวกาเชียวดูเป็นแสตรีโก้เมื่อตาตรงนี้แทบไปได้สิเอ็มเบลูกาอัตวินาปีนาในยาสลงโก้แฟนสาวไล่เลยเลยไอ้เฉยมาทราบีน่าไปมาเอ็มเบลูเชียวดูเสียคู่เดียโก้เพื่อตัวมาเหมือนวันจ่ายรอบีไอ้เจ้าหนี้มาเอ็มเบลูเชียวดูเนี่ยเป็นแต่เด็กที่เพียงแค่เจ้าหนี้เป็นแทบไปเลย พ่อแม่จะรอเล่าเนี่ยเช่นนั้นตลอดฮะเชื่อว่าการนี้ก็ตัวสักแก่บุเร่เฮ้ยสาดูลายยาวเพียวจ้าได้ได้เปิดบ้านออกมาเอ็มบลูเชียก็ตัวบุพเพนี้อะไรขี้ก็ตัวยามาจะบ้าเลยไปตัวไปเอเชียชิบากาพ่อพิวเสบุจะแบบพี่ตัวเชื่อมองอยู่กับว่าพ่อขอตัวเลยเปิดบ้านดังก็เช่าเด็กกาเอ็มบลูเชียจ้ากูกูไล่เลี้ยงชาวเวียดนามเฮ้ยสาดูมาจ้าเกิดได้สามเยลีเลยคือเอ็ดเวนบุเวมีเมตตาตรงนี้วิโก อัตโตอัติโยอัจีวาอัสเซนเตยูสังตัวเลยคือเอ็ดเวนโกเช่าเด็กกาทว่าพี่ตัวเชื่อมองอยู่กับเวมานิเซบีเมตตาตรงนี้ก็ยูสังกาเพลูเชียวตัวเนี่ยมันนิมเวนียาโกเช่าอ่างตัวเลยตัวเนี่ยดูมีจังเป็นเศรษฐีมายาชิเกเรจีประไวยตัวกูเลยจะพาเรียูสังตัวเลยเอ็มเบลูเนี่ยมันนิมเวนเช่าเด็กกาจริงๆเนี่ยลีแต่เนี่ยไม่เอ็ดเวนเอ็มเบลูเมย์เมตตาสามล่ะน่าเรียมาสามเมื่อสุดแต่จ้าลายยัย เชียวตูซีมาลาแต่จ้าเนี่ยมาลายแต่ลาโรอตีจามตียาบีสามีสุบากะเป็นเสหาบะไอ้ลูกพี่โรอินเบลูกาแต่วันนั้นเอล่าจังไม่เคยกังเป็นเสหาบีไอ้ลูกฮาบีนี่สิแต่ยูสังตัวเรอเมตตาตรงกูพี่เทปไปเลยดิอินเบลูกาเมตตากูว่าซาเรแต่คุยกันตัวเรกาน่าจะคุยพี่เทปไปไอ้ลูกพี่เทปไปยังจีบไปไปเทมามีมีตีลุยจ้าอย่างไรกูมีเมียโนมีเมียแต่ยาพี่เลยพี่จ้าเลย เอเนี่ยเป็นแต่เสียงวีเอเนี่ยดีเป็นเสียงวีเสียงเนี่ยเสียงเป็นปงนี้ข้าทำแม่แต่เสียงปงนี้แล้วพ่อเนี่ยพอดีเสียงปงนี้เชื่อตัวเนี่ยเขาเสียงปงเสียงนี้วีอะไรเสียงปงเสียงนี้วีเดี๋ยวมาปาร์เออชี้ที่เรื่องเชื่อเรื่องกูมีอะมีแต่ไม่กูเอ็มบลูกาพี่จ้าไปเองเราสมารอตีลูกแต่ไม่ปีน่ะชิวสังตัวเนี่ยไม่ตาตรงนี้มาอาจีจงไม่ตาตรงกูเอ็มบลูเป็นเสด็จกูช่างเทไรยา เอ็มเบลูกาเมตากูสร้างในกายมาเป็นเสียจะเป็นเนียกูเอพิงกูเลี้ยงยามแก่ด้วยเขจารีไอ้หน้าเสียจะเป็นเนียดูฮะเปิดบ้านดังวันจะไว้มาชีทูจารีเนียริกูเล่เล่ตัวหลานจับปีน่าแฮนดาริกูเปลี่ยนจากเขจารีเชลีเดจังกูเปลี่ยนยาวเด็กค่ะซาบีพิเดเกอริกูเล็กก้าตินจารีชาชีทารีจีเปรย์ไปมาอินสมาเป็นยาริกูจูซาร์มุยาน่าสนใจที่เปล่าเด็กสิงกูชาวเขจารีชินนาตารามทีฮะ ได้ที่บอกเสียรู้ว่ากูเช่าเด็กกามูลาอเมทเถ้พามีดังที่ว่ามาพามีเกเรเมื่อยาสาดีกูเอสเวียบิพามีเสียรู้ลูดีมีอาเทชาลาเกเรพามีเสียรู้ฮะได้ที่ปังมีเอาเด็กผัวกูเช่าเด็กกามูลานี่ทานี่เก็บกูอันเอาตัวเรามาจีมาเรจังดูสามสามปีแต่เดินต้องเกียร์พามีจังลูดีมีอะไรอะไรจังจีอันนี้ด้วยมาเป็นช่วยยาอังเสียดีช่วยยาอีเสียดีช่วยยาเก่งเสียดีช่วยยาเบียเสียดีด้วยกูที่ท่ากูเกเรพามีเสียรอแต่เดินต้องเกลี้ยงจามาพะกูมีมหาสีดอจีเอ็นเอาเมียต้องผ่านหลังแกงกว่าพะกูอันเอาตัวดีตามาที่ชีเก๋ชีขาคารอใจมังเนียเช่าเสกคนในเหล่านี้อุดได้ในแต่ชีได้ในเหล่านี้อาจารย์คนในเสชีได้จังหน่อจีโก้ช่วยลิช่วยเสตีลิสุเนหุ่ยแทรีช่วยยาช่วยยาเอช่วยยาเก๋ช่วยยาเบียเสียรูปจะได้พามีเสียรอแฮนดาริกังซาสิงกา พะกูอันเอาตัวมาอินสมาอาจารย์ตาตนาพิวเกียช่วยพยาช่วยจ้าช่วยเตช่วยเตียเสียช่วยเดซาช่วยเบี้ยเดอปาวดูเน่พะกูตาตนาโดเอจาวนี่ทอลเลงเกย์พามีเสียรอจีฮะมีจังพี่เดจีเปรย์ไปเน่ปังมีอามีเน่ปัวเช้าเขยาราจามีจังเฮียวจีกูเล่พิวโลเคเล่ไอเนี่ยมาอาจูเลือพยาเอ็มยาวไปมาชิบีทีนี้อากูมีจังกงลูกขอจาเร่นับไว้มาโรไอเนี่ยทวายมาช่วงเนี่ยไปปาวนี่พะองเล่ชิเกลีเร่ พามีเสียรอจีฮะเอ็งว่ากูไม่จ้ามีมีจังอยู่จีเอามาเจ้าพี่จะแจกแค่บีอะไรเจ้าพี่จีเอามาเต้ที่สวนในสี่ยิงเกเรเต้ที่เวียนพิศวีทาเกเรนับไว้มาโรพามีเสียรอจีไม่มาเจดานกะเลว่าอภูเสียรอจีกาดูพ่อยาชีเกเรกะเลว่าเสียรอจีมีจังคงเจ้าพี่จีเอามาดูพ่อยาชีเยชี้ยังพิศวีมาเอาบาดายพิศได้แล้วก็เสียงพิศวีมา พามีชีเบียนกะยานีชีเซนพลาเดซงพามีจีประไวตงเจอังเซจ่าเต้ที่เลือกขอเรพามีจังวีเดซงพามีแตนตีเทอูเดโล
เรนมาแล้วอเมริกาทารีแลนด์เดชาวนี้แลนด์เทเดตต์ตาชีตลงซาติโอเวียเพื่อได้พามีเสียรู้ฮะอินสมาปีนารีเน่บางอย่างอเมริกาพวกกูชอบเด็กฮะแฮนดารีพีมาตามะก้าแต่วันจันทร์ที่ดารีบาตาดนาบิวเลี้ยงเนี่ยปีเราเขยิบมะก้ากูนี่ทายตัวเองกูนี่เบบีแกมาทายตัวเองกูแกมาเป๊กแกปงนี่ชิเก้ไอ้เจ้าเนี่ยกูเชื่อแค่ไหนมาพบยาปีบามี ถ้าเป็นแม่ตาดนาพิวเหลืองเนี่ยมีอาสาลูกสาวเยอะแต่ตัวนี้มาแฮนดารีพีดามะก้าเอว่าชิมิโรติเป็นแน่ใจจ้าเลยไอ้ตัวนี้กูจ้าเลยแฮนดารีพีเชงอาสุดใจก็ไม่ได้หาจีจ้าเดียก้าเมื่อเจนี่กูเสียลบีสาวเซนซีเมื่อเจนี่ก้าพามีเสียรู้ฮะเชื่อแฮนจิมูเน่ไม่ยอมยืดเลือดเดียวลงนี้จ้าเพียงเล็กชาวตาจ้าเลยที่ก้าอาสุดใจก้ามีก้าเชื่อแฮนุเย่จิมูติกาเน่ไม่ยืดตะโพดาก้า พามีเสียรู้ก็ยาวเยี่ยมอยู่กับปู่หลายเลยท่าจะตะกรีกูยังหาเจงอากูเนี่ยมาเจ้าเยี่ยมอยู่กับจ้าตัวเกลี้ยที่เจงก็ยาวเยี่ยมอยู่มิวซ่ามองที่สารุกอเร่ไม่ยันหันใจไม่ก้าอุจจารีเสียพามีเสียรู้ยาวเยี่ยมอยู่กับเจ้าอยากเจมาไม่ยันหันใจไม่ด้วยจีมาเลยสูเลเป็นเพื่อได้ยาวเยี่ยมอยู่ซะฮะเสียรู้ยันเอาเจ้าอยากจะเวเน่เป็นยาส่วนในกูลีลาสงสัยมีตียาเลยค่ะยาส่วนเว้นยาวเว้นตาเพื่อไปเสียรู้เพื่อกูเกลี้ยสิเกลี้ย นั่นได้ตาเรก้าวิจารณ์สุดเลยเพื่อที่จะดูสักการ์ดูแลบีพี่สิริบ้าทายกับพี่ขยุกาจังสาวกูเกลี้ยเฮนตาริงอาสูทายกามีมายาวเยี่ยมอยู่ซะมีเงินเดิมไม่เยอะกูตอรี่ไอ้ใช่ไหมเฮนตาริงนี่พี่รามาวันนี้ไม่ได้พี่เดียเจนเลยพี่เดย์มีเงินเดิมไม่ก้าพามีเสียรู้กูมีเสียรู้พี่กูเกลี้ยสิเกลี้ยค่ะเสียรู้กันเลยซาซาอย่างกูนี่สาวชาวพี่ แล้วก็จะจวนในอินสมาปีนยาและสิ่งปีนยาเรนเนอเมียสองกุญย์ปีพามีเสียรู้ยาวเยี่ยมอยู่กับเจ้าอยากเกจมายาวเยี่ยมอยู่ซะมีเงินเดิมไม่เยอะชีพงชีแกจังเลยเพียบไปมีเงินเดิมไม่มาพี่น้องก็แฮนดารีเซมพิวเชมีดีอาทิตย์ตาเราอันเงียบเพียดไปพามีเสียรู้กูกู้เงินสิแกกุญย์ยาเจมาตัวบัวอัดด้วยอัดทุ่ยกูเช่าเสียบัวเจ้าเจริญเพียดไปนับไปมายามาในเงียบยาสเวตมาอีมา ยังเมียดีอาทิตย์สุดเอ็มมีเนตเฮชาเกลี่ยพามีเสียรู้ฮะยังเยี่ยมอยู่กับชาวเด็กก็มีเงินเดิมไม่กูล็อกอินเนตแต่สายเนี่ยแต่สิ่งที่กูเตรียมจะไปยุ่งตามมันก็การดันนับกูบ้านนี่สิ่งอยู่ป่าปูโจสิมีเงินเดิมไม่เลยพามีเสียรู้เตรียมจะไปเลยล็อกอินเนตสิ่งเป็นยังไงกูเตรียมจะลีลาเลยพี่อะไรก็ได้นับกูเอาไปตะโกนนี่สิ่งอยู่ป่าปูโจเลยแต่ก็เลยกูยังหาเสกกูคนเดียวมาแฮนดารีไม่ได้ไปรอจีกู ดังโอเมเน่ราคาเมนูผู้กองเลือกแจงจ้าล่ะจ้าเพื่อซีจิงกูยาวชีเกย์ไอ้ที่มาพามีเสียรู้มายาวยังกูยาวชินิเจนเชนเพื่อได้ที่นี่ตัวข้ามีเงินเดิมไม่ก้าพามีเสียรู้กูเป็นบีชาวไทยเสียรู้กูก้าพักให้ไม่รอที่ทำเกย์แฮนดารินไม่ได้บีรอมาเพื่อซีจิงกูยาวนี่เจ็บีแฮนดารินกูชิดเดบีเลือกใจใหญ่เต็มยาบามีรอที่ก้าพามีเสียรู้ก้าเต็มยาเดจังกูเปย์ได้ก้า แต่หลังตัวยามาป่าเวเน่แฮนดารีฮะแน่นเสร็จแต่นี่น่าจะเชื่อดูรูปเชื่อสีราจะท่องเที่ยวเนี่ยที่จะไปเลยไหมเอากุญแจยาวยามอยู่มาเลยเมนูเสียยาซาทานิมาเข้าไปถ้าพี่พลุสิเมียมาเลยแล้วยังไปลองบ้างพี่อ่ะเอว่าทานิฮะยาซาทานิมีมาโรอุโซนทุ่งยาพี่เดย์แต่แข็งแข็งเลยลองซาเจวุลาบีเลยเชื่อหน้าปุระเอว่าปีจีมาเนบีเอเยเยเตยุรามุเร ที่จะมีอบาวนุกูสู้มูปัญตาโรมูปีเอตาโรเอเซยี่โรเอเซยี่โดอันโยและในนายงานอพยพีตาตนาโรลูซาปุ่นเอซีเป็นลาลิเมยามาบีเอลงกูและยงเซกาสู้มูปัญตาโบเอซีเอมาเซียร์เอตาวดาพิบาจีไอรูไม่จารอกมูรากูมีเงินเดิมไม่ได้ยาสวัสดิ์เนตเตอร์ตบจารี ไอ้เจ้ามาซาบีพามีเสียรู้ฮะแล้วก็ถ้าจะเนี่ยสิ่งปีนารีเนี่ยกูรู้ยังสั่งยูเนตกว่าแต่เลี้ยดอชวีแลชวีตาชวีเย่ชวีตบวารอแลนดอโบมาเจลิงเวเซมีเยทาตะกงซีจิควักเคนซาลาริโกเอ็นสมาสิ่งปีนารีเนี่ยสิ่งปีเดมีเงินเดิมไม่กี่เลยยังยังมีมาชีเอ็มบูแดนเอจาร์เดมูแมสเตติเวโกอปาโรโกลาเซบีพามีเสียรู้แทนเอเนเน เสียรู้กันเลยมือแม่ตีนาบริสิติอปาอาลุนุโกอาศัยเป็นยารีเนปิโลเซียนไปเลยสิติผู้บริมาเสียรู้เทมาอาศัยในยารีคายาสวรรค์เนตอายามุชีจารีพามีเสียรู้อาศัยเป็นเลยกายาติทีพิมยองเดอาศัยในมา
เงาเย็นสุดที่ดอรี่อ้างไว้ยาสีแก่เลยอดีตก็อาจจะถูกเล่าเป็นแค่เพียงเช่นตัวเนี่ยเช่นสายตาเวสเนียก็ย้อนสอดอัตตาสียาก็ชิมุกนั่งจ่าเลยเงาเย็นมีมาเอ็มว่ากูที่เด็กก็แรงกูเล่ามาขี้ตะเถาหน้าจ่าเจไม่ยันนั่นแต่ไม่แซมยันนี่เลยชายสันนั้นไม่เล่าเลยค่ะเพื่อตัวเต็มไม่พี่มาเลยลูกพี่เมียชอบทะเลค่ะพามีสารก็ไม่สวยบ้านเลยไม่ต้องไม่เรียนลูกพ่อไม่นี่ละตักบ้านไม่เต็มไม่เป็นพี่ไปเลย ไอ้ลูกพี่จ้าราจ้าย้าสว่าอายาเราหมู่เลยไอ้ลูกเนี่ยเอ็งว่ากูที่จะเต้นไปอ่ะแต่กระเดี๋ยวกูอยากหาเจ้ากูกูเนี่ยมาเอาเมียเราหมู่บีแล้วทุ่งได้กูชอบแค่ไหนเอ็งว่าพี่จีกูเลยแต่ที่เป็นเพียงแต่ที่เท่านั้นบีเงาเย็นเมียดีอาจีสวยมีเนี่ยเนี่ยมาทำไมมาเทียช้าจ้าจ้าแกเองเงาเย็นเมียดีอาจีฮะเอ็งว่าหนีพี่จีกูเต้นไปไหนบีแล้วทุ่งได้กูชอบได้ค่ะพามีเสียรอจีกูเอ็งว่ามาบีพามีจังรอจีสั่งรอปีน่ะ เมียจารอบีกูเกิดสิแกเขยเอ็งอาจจะเอ็งว่าในปีรอจีกูอาเมียงเต็มไปไหนเจม้าพามีจารอจีเอ็งสิมียากรรมูจังลูกพี่สมัยพิวจารีแต่กระเรกูอยากช่องเสกคนในคนเอ็มาเงาเย็นเมียดีอาจีในอยู่อาศัยนอมูเรคาตาโรอันนับเป็นลมีแน่ใจเลยอันนับเป็นลมีกาเลยพามีจารอโกเสลกูเกิดแกเบพามีจารอฮะแต่กระเรกูอยากคนในเซนในคนเอ็มแต่ดอชิเซชนีเอเจม้า เอ็งว่าในปีรอมาเป็นสุดที่เกิดมาสายโยชงยิ่งหนอมูเกลีทวีเมรีเอ็งว่าเข้ามาตีที่กันนี้ได้อ่ะพามีสารวจีเอ็ตที่คงตระหนี่มาเต็มเพียงในเซเว่นชินีพาร์ตี้ช่วยจัลลิชนะกับไรเดมยาชิงเอกุเดนเซปิกเฮงสายตัวทรีเซก้ายี่ตาทารีเอ็มเบลลูเน่กงมีลาประบายสุเรจัลลิอปายเตกาโรติมาเรนพิบาบีนาวนิมาเลจัลลิอปายเนโกไรเดมยาก็สมยาบิโอนาซินพิบาโนอัลังโกเจซูเดมาเรชิง